అమరావతి మన అందరి ప్రజల రాజధాని. చాలా కష్టపడి రైతులందరూ కూడా వాలంటీర్గా భూములు ఇవ్వడం జరిగింది రాజధాని కోసం. సో పార్లమెంట్లో కూడా దీనికి ఒక చట్టం రూపకల్పన చేసి దాన్ని ఆమోదించడం కూడా జరిగింది. కాబట్టి ఇది ఒక ఆందోళన మనందరికీ కూడా ఒక గర్వకారణం అండ్ చాలా గొప్ప విషయం. సో ఇది ప్రతి గ్రామంలో ప్రతి వార్డులో కూడా ఈరోజు ఈ యొక్క కార్యక్రమాన్ని సెలబ్రేట్ చేసుకుంటున్నాం రాష్ట్రం అంతా కూడా. సో ప్రజలందరూ కూడా ముందుకు వచ్చి ఈ కార్యక్రమంలో పాల్గొనేందుకు అందరికీ కూడా ధన్యవాదాలు తెలియజేస్తున్నాం. థ్యాంక్ యూ.